이것은 민주당 당과 같은 노래입니다. 노무현 대통령의 트레이드마크입니다. 민주당을 반면으로 삼자. 한번 민주당의 역사를 보니까는요. 민주당은 습관성 패배당이었습니다. 패배 중독당이었어요. 11대 대선에서 정동영 후보가 500만 표 이상 졌지 않습니까? 그때부터 18대 총선에서 81석, 19대 총선에서 새누리당 단독 150석 가반수, 18대 대선에서 문재인 대통령 패배, 2013년도 4월, 10월 재보선 의석 제로. 이렇게까지 추락했고요. 결국은 민주당의 이런 참패, 습관성 패배 정당의 이유는 친노 비노의 싸움과 또 호남과 비호남의 싸움, 당내 계파 갈등에 극에 달한 이런 문제들 때문에 저는 민주당이 이런 10년 동안 엄청난 패배를 겪었거든요. 그것을 극복하고 당이 화합하고 문재인이라는 완톱이 들어서면서 그분을 중심으로 단결했기 때문에 9년 만에 정권을 찾았거든요. 우리도 할 수 있다. 이번 총선을 통해서 개파를 없앴습니다. 정말 이번에 초선 당선자들 보니까는요, 개파 없습니다. 다시 한번 뭉칠 수 있는 가능성을 봤고요. 힘들겠지만 어렵겠지만 민주당의 반면교사를 본받아서 나간다면 정권을 창출해준 정당으로 부활할 수 있다라는 그런 희망을 안고 저는 이 상록수라는 노래를 부르자. 네.